real life Mizoram clear to te jibai vek ole tuna hian putlunga si khuwa kan oma puvikia fa te pathum jinga amilai rosalie re kumsari mi khosik pui ina thua ka ti buana sa em ema chuwang chuan nun phungpa ngai poina om thei lowa om reng ngai nia arak arak mai he ti hian in buai pui ngai ania apoi tak zet zeta entin nge a hetianga aron om chhauna chan te hi hetuna hianin apa kan kom don ani a he video kan thir tang hian thir tu ten kan van nei zia te kan siat phia kan du le zuala tin tong tai na a te po min lo sia sak rang turin thir tu duom tak tak te kan han ngen hal bok cheu ni e oh puviki kai infanu hi hati hian arak arak maya khongai thak om kho baya haya pi mal chunga te ti hian oma e hei hi entika tangaron om nge a pian tira tangaron om nge khoi huna nge pian ti ta khamin an sil masala ani hi pian tira tanga om chu ani lowa oh e kal thei chan tir kum khat le chan ve tanga khos se ka tanga intan ni mo tin atir chun heteng mm hi chun ani long thut po thu theya chunin von chan nein ading thei ani o chun he ti hian au pa chho tiel tela anak na hi aron ne chho tiel tiel ni main ka sia o e tun no phe chun thut po thu thei loi mong in tin he ta piang ani o kum khat le chan ve a ati chon khosik puin an da ti na ani ta a he entin nge anat dan in en kolem dam do ina te in suayam o e adam lo than tir kha chon in kan kal pui ta lem lo wa o e khos khosik pa ngai anga kan ngai me mo maro chu a kum leang vel ti meang khatenga ron ni chokta ka kha chon in kan kal pui ta lung le civil te John William te kan pan ta mo chon in aizol te po kan thleng ta o tu ta doctorin entin nge an lo soi ti te kan chan soi ma in a kho sik aron na sata khan nga tinge dam do in pan pui ngal me lo emo dam do te in pe tho om se kata khar in du tok ngal me nge ke ni hi ei mon kan har sa mo tin in kal zung zung te hara heng la vela chung kho pui pan vak te kha a har ni e ziaum la maron pan le sia chonin ko sik pa ngai mai tu ra kan lo nga ya o e ngai that lo na em em po kan nei lo ni chu o ti chuanin aron na chau zel ta sia dam do in pan puya lung len pan pui ma sabe ra tro o ti chuan eng tin nge an ni in doctor ten an lo soi dan doctor te soi dan chuanin pian ti ra tanga oma an rin ka tamo e kan in hian la sabok doctor ten en hian in o pian ti ra tanga om lo ni ti ka chianga kai ma hian in o e enge ni now chapa ngai now pa ngai tak te su thla thum hian an bok nge nge thina ni now chapa ngai chu o chon ani po hi thla thum a hina bok thlapa chon in tharu ka puna thu thlapa ni thar thasare ni in o chu wang chon in pian ti ra tanga ani ti su ka pom thei lo ni ke hian mo pian ti ra tang kharin han ngot se la akho pola si khlei nen tro akho si ka tanga ron om ani lom ni kum khat le chan ve a chuan doctor in a pian line na tapem min ti zia mo a pian line ko ma kai po a tap nge ani a ron pian chu ve le a tapa ma se an oi thei lo doctor hen mo a van ni boi thak ve doctor ten en po hen tap lo tu ran ring tatlat mai ni a buat thak em ani chu a tap chiel sia a ri sian na po adik vek ni lom ni tin chong te po a chong thei lo ni me a kan thu soi zong zong hi a hre thiam te kamo o chon o ai ti te a soi the tun hu chu tun ma chuan chon in kanu ka pa ti po he fia lo re ke ma ni nga kan hre thiam tur te mayang a en kol tu te na kan hre thiam tur ang hian a soi ve thein khosik puina ron tlak buok ma kharin chong lama achak vak to lo sa ti na ni ni lo ve
ขาสิบปุยอัตลักบวกมาขันมออัตลักบวกมาขันอีจงอาเจ็บจันนี่มินก็เสียอีจงละมาปนหัสนะอันนี้ช่วยไม่เถอะเสียเราเร็วเร็วที่ช่วยนะจงแบบทั่วมออ๋อป้าไงตรวจตาขานี่โน้ปังดังอังจีขานข้อสารข้อสารในชั้นเราหน้าปอยในเมียเราในเราช่วยนะป้าไงอะกุมขัดและจันเวรนี่เฉาจนข้ามีข้อสิบปีนะอัติบุยมาจีขานี่อาชุทยาจนอาดิ้งเทียนโอ้ดิ้งพอดิ้งไหวไหวมอ๋อข้อสิบปีนะอัตลักบวกนู่พอเฮียนี่อะไรดิ้งอันนี้ป้าไงตะกินกันดิ้งเทียนวะมาเราชูเฮ้เตียงวันชันทีที่มาวะก็เสียมันเนี่ยวันชันในช่วงนั้นอากาศกวนแบบที่นี่อ๋อองเราออกใครคารินกุมขันเลจันเวียคารินข้อสิบปีนี่ตากุมขันเลจันเวียชวนอันกัลเทียดตั้งปุยตัวเองก็เสียอันเอาปังฮีตากคารินกัลเทียจิร์เวตโตเงี้ยนี่อัดทรงน้อยเวียเวมอัดเทียนักขมีอัดดำเลวมาคานทรงน้อยแม่ชูนี่รู้มั้งดำลงในนั้นตากบวกตากาคานินอีอามาฮิจอดเจพะเวกนิ่งกระเสียทิ้งอามาฮิกลฮาร์จีซึมซึมชูอันนี้เวปขัดนี่กุมขัดเลชันเวอ่างชูนี่น้าปางไอตักที่ชูนกลเวกตานี่อ๋อตั้งปุยน์เอเวอร์สลักชูนอ๋อมารู้ชูอีกลละเจอจันทีนี่ชูขศิกปุยชูนั้นตากบวกตาอัตักษาเอฟเฟกต์รอนมจันตาทิ้งอามาพ่อเห็นดินละมาหาสัตว์นั่นเนี่ยเราพ่อเราเนี่ยเบื่อเงินเสียดินเตี้ยดินลุยเตี้ยก็ตุ่มพ่อเห็นนี่อย่าเล่าทองเชียนข้อสิกอันไหนหนัวต่อจู่จู่อ๋อติดชัวข้อสิกอันไหนมาชัวเราปังปังไออังจิหินอัดตรงเทียตรงอจิรชัวอัดดินเทียอัดบกวักเทียอักลเทียเสียทับปังไอตะกินอมตินานิตาติดชัวดันโดยน่ะอินหันกลับไปอ่ะชัวร์อินด็อกเตอร์ตัดชัวร์อับเปลี่ยนหรือมาตั้งอันนี้อันหันติดลัดไม่ค่ะเกี่ยวกับมักกะติเวดูนักอันเนี้ยอันเสือฟูบักเหล่าเงี้ยอันนี้เลี้ยงติ้งเงี้ยอินเอ็นกอลเซาดันดันโดยน่ะชัวร์อินหันกล้าอ๋อดันโดยน่ะกันกล้าชัวร์นินไอซอลกันกลกันเสียงอ๋อไอไอซอลกันกลขานินกันอินเอ็นเตียร์ตาเตียนแต่เส้นหมอมเราตานี่ด็อกเตอร์แต่เอ็กซ์เพียร์เอนซ์เนี่ยอันเอ็กซ์เพียร์เอนซ์จังอ่ะดำโดยมินโจเต้ซึ่งห้องจุกันเปตามอนส่วนจุ่มขัดจูไอโซล่าส่วนนี้กันเดียร์เนี่ยซิติสแกนเต้าจุ่มมินติสับรู้กันเองมาเสียเตียนมินช่างด็อกเตอร์จนซิติสแกนปกติละเอริลรูน่างัดทั่วขี้อัดเซเว็ตโตเต้สวยดันส่วนมอนส่วนทั่วจากนั้นดำโดยเต้มินโจตาอ่ะเตียนเอ็งเราจะยินดำโดยเตะมิจฉาตานีเทอราปีด็อกเตอร์รัตน์อ๋อจุ่มีเทอราปีด็อกเตอร์รัตน์กันในที่รัตน์เห็นจู่ดำโดยกันในที่รัตน์ส่วนมั่วอันบ่ายอันมาไอ้เนื้อส่วนอันส่วนผ่านนิ่งกระเชี่ยมั่วกับเป็ดชนส่วนตลอดจนอีกันอินการ์ลาทีนอัฟฟอนนัมเบอร์ค่ะกันลงในโลบกเนี่ยมั่วอ๋อฮันอินฟอนเลตูร์ปนฮันอินรอนเลตูร์ปนกันที่ตลอดนี่ที่เชียนอีมองฮีที่เชียนรอนเป็ดโชว์เตียลเตียนที่จริงหุ่นดังด็อกเตอร์เต้ยุ่งเลยด็อกเตอร์เลยไอ้จอลด็อกเตอร์ไม่บอกว่าหุ่นดังเต้อินปันเอมโอ้ปันที่เรานุ่งเลยเห็นก็ที่ด็อกเตอร์คารันชาวมอมโอ้ชุดกันว่าปันตาชุดด็อกเตอร์ชุดกันหาสัตว์นักสื่อตากันหาสัตว์นะโอ้เต้ปอบเองหักสินตามอมโอ้อันนี้ชวนอีกไอ้เอ็นฟงฟงข้อสิบปีทั่วกันรู้ตอนนี้ให้ติดตาโอ้ชุดนักสื่อยังชวนมีเทียนชินคาลมตานี่อีชุนละมาชุนอัทรวกเฮียสองเตะอามาฮิตาลบวนบวนงาจานละมาอามุทิลนู่ชุนอารอนนอร์มัลเวทีเตียป้าไงตะกินมูเวทียังคารันเตียอ๋ออาศัยยังเจ้าชุนเนี่ยจานละมาชุนกันบวยเอ็มลงอ๋ออาจารย์ชุนอีข้อสิบปีน่ะอามันตักเตียนี่เราชุนข้อสิบปีน่ะอามันไล่ตักชุนจานมุดโลเตะกันงามอ๋อการอาการตัวนี้ปุ่นกันมุ่งลงจางชวนอัตลังปุ่นสอมประคตสอมปนีกันเซ็งตลังปุ่นนี่ชัวแล้วก็บุยคลากไปโอ้ติดชัวส่งน้อยเฉาต้นเสียให้อามาให้อาเจอร์ใช้ตัวตัวน่ะไปชวน
เอ็มติ้งเอ๋ตุนไห้อะเต้ดำดอยน่ะหันกลับไปเต้อมเล่เอ็มตุนไห้ที่ไม่ละทำมาซาข้านี่ไม่ก็ที่ดุกตุรกันปันชั่วโมงพี่ตีไล่ลุงเอ๋ให้นอนสูงตาอะดำดอยจบปุ๊บจู่กันไปเทลงอะไรกันไปเทลงนี่ชั่วมาติ้งเอ๋อะคดสิกันไอ้ชั่วลูกไปสู้ข้ารุ่นเต้มองอ๋อคดสิกันเอ็มมาไอ้ที่บุกสีลงอันนี้ที่ติ้งจ่อไอ้ลูกที่ทับทุ่มเวลานี่ตัวช่างเลยดูหน้าเฮียนมั้งอ๋อดูหน้าตักเฮียนมั้งอ๋ออืมจมูกมาแล้วเอโลนะที่ทัดทุ่งเวลันโตช่างตีเวลเตะบิสกิตดีเดียวอืมบ่งเตะอังจีอ๋ออ๋อเตียงองค่ากันไปตาทิ้นอัตลังปุยอัฐาฮีอืมอีอัฐาละมาเห็นไอเอฟเฟกต์ลิเบอร์นกระเสียมั้งชวนอัจฉริยะปุยบล็อกโตอันนี้ไม่ทิ้นกระริงทิ้นไอฮาร์สตันมั้งอืมทิ้นเล็มซุ่งซุ่งไอฮาร์สตันนี่โอ้ชูฟังจนโซเทโปฮีไอไอเทโลพาเรงบอกก่อนทุนอาเฮียนจงเตะอาเซียมโอ้กันเบียกชูอาเซียมาโรชูมินช่างเทโตลงนี่ชูแสดงจุงเบียกะอารมณ์จงหันสวยหันนุยเวลังซีเตฮีอันเอมนี่ชูจังชูนี่อ๋อตุนมาที่ชวนเฮอาหิมจงกันสวยชูนันนุยบุญบุญกันเชียดเทียมซองตัวนี้มีดังเชื่อนำเชียดเทียมแค่รู้แกนี่จงกันเชียดเทียมทอเอ็นกอลตัวกันนี่ฟังอ๋ออาศัยยังค่ากันมันเทียมทุกนี่ชัวอ๋อมาปนอ๋อมาเราจะตุนหน่วยชนชุดเตียงชุดอัฐิตอนตรงแวลปอมอืมให้ตัวละกลุ่มสรีไล่เนี่ยอรุณปุ๋ยแต่ชุดคลายอ่ะอันเลี้ยงชินเตอันกลุ่มสับตัวอันนู่นแหละป้าฮีอาศัยเจ้าเอ็มตีไม่ละอามิดแมงฮีอัฐาเอ็มอัฟเอ็มอาเฟียชามินมินเชียเชียมอ๋ออาวัลลอมอมเฟอให้อัดโซอัดเจโซโซอาหมุดเหลาหินสติยังเฮโซนามีอมโอ้จังเฮหันตบสวยชื่ออันนี้เวทีน้ำมอมาเราชูเรียนง่ายลงมินิอะไรเบรามิทง่าอังบอร์เวลนี่จินตุนหัวเพชรนักตักสายอัศริงน้ำมอข้อสิขีอันนี้เร่งนิเบริงก็เสียเราปุ๋ยวิโอ so อาเกสติเตโซนินอาติเชียเฮทินาเวกัวลาเวกัวลาอากุดโปทิลลากเทียมันทิลลากเตพี่ฮาร์สตัมมอนดูน่าเพชรอิมงนักกุดเอออาคงเอ็งโลอากุดเลอาเกเทคงตะเวกตาดูมาปนบันซุงซุงเทชูนี่ลงที่โซนินรักเร่งชินไม่มีจับอังเด็กแต่เห็นอมเร่งอะไรฮิอ๋อเสียมาติลุตุกนี่เบรนก็เสียมองเตียอมตีฟักไงนะกันเสพบิ๊กซีโลกันนี่พอเห็นมองอ๋ออาสัตย์เดียวเลยอลูสัตย์เดียวเลยดีกันเลยเร่งงดไม่เจอนะอ๋อก็เตียพันรีฟารารีฟาร์ทัวร์เสียมองมาเราชูกันซุ่มในนัดลินซีโลกันกลับปุยเทโลนี่อ๋อแล้วมันคงไอ้ชาวตักเอ็มโออาอูฮิตูน่ากุมจัดไงอาอูฮิกุมเรียดกุมกลัวมันแทบประมองอ๋ออาอูไม่ปาแงไม่เชียไม่เชียอาดวดเต็มอ๋ออันนี้ดวดเวเร่งที่เห็นอาปีที่เห็นเอ็นกอลดูจดไงอาปีเล็กกันซุ่มกัวให้น้ำมันเห็นกันเอ็นกอลนี่ไหมอีอามันมันตีไม่ละอัตลังปุยนอาปีเฮริมเดือบระอีอินาคันนุ่มแหละเก็บปนกระลักโชกันมาเต็มหุ่นเจระหันชุดตีร์จีปนิวักเราตีนี่มอตุนัจุนไออีฟันรูนัดนัจุงจางไอเฮริมและอินเอ็นกอลชาวนาเตะและทิลดักตั้มตักเตโปสวยดูแลในเมทยาอตัวนานกำลังสวยสักเลยละก็ฝันว่าอาทิตย์ช่วงนี้กลับเวทีตัวไม่กังอายะข้อสิบปุ๋ยทั่วกันรู้ตอนนี้ตีก็เสร็จมาช่วงนี้ไอ้เราปังไงยังตักอะรู้ทั้งเรียนตัวละก็ได้ใช่ไหมนี่อ๋อการเรียนละอีป้ากันนี่ช่วงจะสุกันนี่เวกินการิงอะน่าเตะกันโนเอ็นกอลโชว์นี่ช่วงอ๋อกันตุ่มจู่งานกลับเทียอันรู้ทั้งเรียนข้านี่มาเราจู่
เอกุมขัดกุมเฮรอนิชัวรอนกัลโลชกตนะอารมณ์ผสมตนะมาเราจะกับเบยดงดูช่วงลงกระเรื่อยเฮนิเบยดงนักในลงนี่ช่วงอีอาการเวทีเมงตีริลูกข้ากันเลยใช่แกนแอนตีรามาเราจะด็อกเตอร์กาตนะกษัตริย์มุ่งพ้นกับเบยดงช่วงลงนี่ช่วงเบยเซนาลมเบยเซนาลมอ๋อเบยเซนนี่ยินมีเสียงตัดมาเราช่วงตุนหูให้เตียงกับหูตากาช่วงนี้กับเบยเซนนะติค่ะอีอาบูเวทีเตียงนี้กษัตริย์มั้งทิ้งอันนี้ตุนหูไปช่วงนี้มุดเทลูกจ้างงาโซก้าทิ้งสันขวดทักกันบุยจ้างตั้มนี่ไก่กับติเมียมีโซ่ส่วนไก่อันติเมียงให้มีครัวอาก็สิบวินดูเทียให้เตียงเห็นอาก็สิกรอนสารช่วงนี้ไก่นั่งสักก็ไก่ที่อ่างตานี่อย่าจ้างไปส่วนกันอินชันมันลงอติตัวขบเพียงนักไก่ตาทิ้งกันหูเล็บปะที่อันตรตัวมาสเตอร์ชุ่มชุ่มมือรู้กติปนมินมุชันดูล้วยี่สันขวดทักทักเต็มมินเวนปุยะอันฝักผมกติกันนู่ปุยน้าวปมันเนี่ยมาหลอดชูอันนี้ปุยเห็นมินจอยออกมาอ๋อยี่อันชุ่มอ่ะปุยเห็นเนี่ยนู่เล็บปะเที่ยกันหูปุยที่ปนมาเสลมทุสุยตัวตั้มตะกับบ้านนินกษัตริย์มั้งอ๋อทิ้งกันหูเที่ยกับปะที่ไปชูตัดสักโลงวยงวยอ๋อขานี้กับป้าพี่สุขุมสมสริเปียลโตนี่กันหมดที่พวกจะติดชุมินจันควรไตเร็คแข็งๆมินละแมนพี่เที่ยกับล้อมแม่ไม่มาจ้างพี่ช่วยนั่นมีพวกโอเวอร์เรสพวกกันนินเปเลทินอาจักตัวรินอยิ้มเฉยนมโคเวงเตะและกันโกฟันเตะและโกฟันดังดังกันแวงชุ่มโกฟันต้องตะกันที่พวกมินจงใจสักอ่ะอันชุ่มอ่ะที่พวกนมทุสุยตัวที่กัดบักแรงกระเสียมอ๋อที่เองไงประเทศนี้นะเริ่มมาติชวนกันระดมเที่ยวประเทศทั่วทั่วก็ดัดตัวไม่จู่นี่ใช่นี่ไอ้ข่อยคลาคบไม่อาจจะเจียโปเอ็นอัศโอมาเอ็นโปอันวมเราคงเลยละมาจุนมารอจู่อะไรนัดออกมาปีแดดปูดูแลป้าเต้นดูว่าตะกินอินเอ็นก็ละที่เห็นอารมณ์อมครบไหมอ่ะแกนี่ปออินจงใจนะอาจจะปอกันเราใช้เจ้าละไงชวนโรเจอรี่นี่ไปอาหม่าหมอเต้เราเลยเวน่านั่นเองจู่ให้เฮปอยสาเตรียมเต้เฮเรียลไลฟ์งินถ้ากันหันซานนังเจ้าก็เลยเฮกูกางอ่ะกบุลาทัวกับปู่ไออิตินูฮีเฮตียงฮีนี่ไม่เสียสวยตัวตั้มตักปุ่ยในกระริงนี่เฮติเฮียนั่นนี่ทำไม่เสียนี่ที่นักขันฝ่ายนั้นสิตาคังคันด็อกเตอร์แอนทีร์ถุงจามเตะสวยตัวบอกที่ด็อกเตอร์เทียมลุงเลวขาดจนมาขันรถจักรคันข้าขันเฟียตะขึ้นเหม็นเสร็จละข้าคือฮัลโหลสวัสดีนี่กระเทียท่านชุชนะชนอัตวะข้าทรงตาเทียจานาเวทุงรอดชวนเองเนี่ยนี่อัตวะข้าฮัลโหลปังไอตะเทวะอัตเทียข้าติดขึ้นกระเทียชนะชนที่เห็นระข้าตาลวกวะข้าอภิเพชุอภิฮิอายุเบระapa hanya kini atau kania anu ada zok kapi zok ada masih api kalau upa view tosi teile maya yang kania mar tu sana kan ini ni kemin kuat ipo kalau dah ta kakan atuak po kalau pangai cang tepo anin kerina cucu doktorin empoli se ยี่แต่ถึงก็ต้องจะยินดามเทลวังก็ว่าจะรู้จักละดินมินทิฟละฮัมมารุจูอันฟ้าไปนั้นสวยตาคังคันสัตย์เทขะกันนี่เสกันนี่นักเรียนสีละวะที่การกันอมตะทบขาอันนี้มารุจูของฉันโหดินมินเราจงตาสกัดทิลเทปะเงี้ยนี่ฮัมมาเอตุรตอกที่จูมินเป็นเด็กเรื่องลำตัวเสียจะพัฒนาการบ้านกันเสียบีบีซี
ปากคันเสร็จทำไมละก็ทำปากคันเนี่ยเช่นกันเนี่ยส่วนไอ้พอลดังไอ้สุพิสิทธิ์เป็ดมันจะเรื่องโกงเส้นอับโกงดังดังที่ปกันมากันเรียนอ่ะชัวร์เทปชัวร์อันรุ่นกัลโคมะที่เทปโอ้ไว้เมื่ออังจงเทปนที่เทปมินเปียอันชัวร์ลมทูสุดทุกทับตะกันบ้าลมทูสุดนะนี่มาเสลาที่กักสุดวะนี่อาการที่รัวชนไปต้นมาชัวร์อุ้มเหนื่อยไหมอาจารย์ชัวร์อันมาทีฮีอันนี้อะฮามาเราชุดตัวไหนยังที่นี่เสียงเฮ้ยเฮ้ยพายละมาเดี๋ยวหันกัลทีดินมันละดินนี่ต่างเสียละฮีอัตราที่พกหันเราเสียงจะไม่ที่ที่ปนกันเดี๋ยวรัวมาชุดชุดกันดูทุกสามฝั่งที่ปนนี่ไม่ที่พกอ่ะปนนี่เสียละประเทศก็ถ้าขลังทบไม่ให้อาก็จงใจนับพกที่วุ้ยทำตักทำนัดตัวนี้ก็ดีละมาชูจำได้ไหมกินอาจวลเอ็มตีตุรกันเอามาที่ชวนกันเรื่องรัวเนี่ยที่ตุรมาบักเท่ากันเนี่ยข้อเวลคุณรุมตัวรำตัวมันกันอมล่ะที่ไม่ตุรเองมันเวกันเนี่ยชาวบ้านชวนลับป่ากันเนี่ยนะอมอาจวลอินเนี่ยนะอมอัตราสองคำอันนั้นมาที่อัตวาร์นั่นเองไม่กันเดียก็ร้านโตมาชุดประชันห้องไอ้นั่นวิ่งเล่นอันนั้นนะคะลักสักินอะไรละอมละไม่ละจวนสักค่ะประชันเนี่ยนะพอลบทุกสิ่งทุกตั้มตะโกนมาเลยประชันเนี่ยนะลบทุกโอกาสไม่หมดนั่นเองเพราะนั่นเองมันลบจงใจสักจริงอ่ะนี่จานะเพราะจงใจอินข้อมามันลบจงใจสักพวกเขาเทียมกันก็ทั้งที่มันลบจงใจสักอารมณ์เลยอ๋อเอาเลยอารมณ์เอาไหม